오늘은 쿠보다 M125X 트랙터 타이어가 빵꾸 났다는 연락을 받고 농장으로 바로 출동했습니다. 멈춰버린 트랙터. 타이어가 완전히 내려앉았네요. 이럴 땐 현장 교체가 가장 빠릅니다. 먼저 손상 부위를 확인하고 무거운 타이어를 탈거합니다. 새 타이어를 장착하고 에어 주입까지 꼼꼼하게 체크. 모든 작업 완료. 트랙터 타이어. 브랜드별로 생산지별로 원하시는 타이어로 원하시는 장소에서 꼼꼼하게 출장 교체까지 한 번에. 함께하는 JT그룹 주식회사 실장 유인정입니다. JT그룹 자체 장착팀이 직접 출발합니다. 언제든 연락주세요.